ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ ఎవ్రీవన్. ఇది వచ్చేసరికి Vivo V50e మొబైల్ అన్నమాట. ఫస్ట్ అయితే దీని అన్బాక్సింగ్ అండ్ ఫస్ట్ లుక్ అయితే చూద్దాం. ఫస్ట్ మనం చూసుకున్నట్టయితే బాక్స్ మీద అయితే Vivo V50e అనేది రాసి ఉంది. ఇంకా అలాగే పైన చూస్తే కమ్స్ విత్ ఏ అని రాశారు వీళ్ళు. ఏ అని అయితే ఇంతలా అయితే రాసి పెట్టారు. వీరైతే ఏ అని అయితే హైలైట్ చేసి చెప్తున్నారు. చూద్దాం. మనమైతే బాక్స్ అయితే ఓపెన్ చేసేద్దాం. ఫస్ట్ ఓపెన్ చేయగానే మన చేతిలో అయితే మొబైలే ఉంటుంది అనమాట. ఫస్ట్ లుక్ మొబైల్ చూడంగానే మీరైతే ఇంప్రెస్ అయిపోతారు. ఎందుకంటే డిస్ప్లే వచ్చేసరికి అంత బాగుంటుంది అని చెప్పాలి. మేమైతే డిస్ప్లే అయితే ఆకట్టుకుంటుంది. ఇట్లా చూసుకున్నట్టయితే బ్యాక్ సైడ్ వచ్చేసరికి సపారీ బ్లూ కలర్ అనమాట. ఇంకైతే మనం అయితే మొబైల్ అయితే పక్కన పెడదాం. మొబైల్ పక్కన పెట్టిన తర్వాత ఇంకో చూసుకుంటే దీంట్లో కొన్ని డాక్యుమెంట్స్ అయితే ఇచ్చారనమాట. క్విక్ ఎయిడ్ అనమాట. ఇది క్విక్ ఎయిడ్ విత్ డాక్యుమెంట్స్ అయితే ఇచ్చారు. ఎలాగో మనం ఏదైతే దీనైతే యూజ్ చేయం, మనం లోపలైతే పెట్టేద్దాం బాక్స్లో. నెక్స్ట్ చూసుకున్నట్టయితే వీళ్ళైతే ఒక ట్రాన్స్పరెంట్ పౌచ్ ఇచ్చారు. గుడ్ అనమాట. ప్రీవియస్ గా చూసుకున్నట్టయితే కొన్నింటిలో వేరే అయితే ఇచ్చారు, దీంట్లో మాత్రం ట్రాన్స్పరెంట్ ఇచ్చారు. ఒకసారి అయితే మనమైతే మొబైల్ కి అయితే వేసి చూద్దాం. లుక్ అయితే పాడవట్లేదు అనమాట. నన్ను అడిగితే ఇది వేయకపోవడం బెటర్. కొంచెం పాడవుతుంది లుక్, మరి అంత కాకుండా. బట్ ప్రొడక్షన్ కోసం అయితే యూజ్ చేయండి మొబైల్ కి అయితే. ప్రజెంట్ అయితే మనం పౌచ్ తీసేసి యూజ్ చేద్దాం. చూసుకున్నట్టయితే లోపలైతే మనకైతే ఛార్జర్ అయితే ప్రొవైడ్ చేశారనమాట. ఇదైతే 90 వాట్ వైడ్ ఫాస్ట్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుందని చెప్పాలి. టైప్ ఏ టు టైప్ సి పోర్ట్ అయితే ఇచ్చారు ఇక్కడ, విచ్ ఇస్ గుడ్ త్రూ. కొంచెం టైప్ సి టు టైప్ సి ఇచ్చింటే కొంచెం బాగుండు. ఇంకా అలాగే చూసుకున్నట్టయితే దీంట్లో అయితే సిమ్ ఎజెక్టర్ పిన్ అయితే ఇచ్చారు. ఇంకా బాక్స్లో చూసుకున్నట్టయితే అన్నీ అయితే వస్తాయన్నమాట, ఏవైతే మిస్ చేయలేదు. ఇంకా మనమైతే మొబైల్ స్పెసిఫికేషన్స్ అయితే చూద్దాం. మన ఈ మొబైల్ వచ్చేసరికి బిల్డ్ అండ్ ఓవర్ వ్యూ విషయం చూసుకున్నట్టయితే మీ బ్యాక్ సైడ్ చూసినట్టయితే అయితే గ్లాస్ బాడీ తోటి అయితే వస్తుంది అనమాట. సఫారీ బ్లూ. మీరు అలాగే చూసుకున్నట్టయితే దీంట్లో అయితే పెరల్ వైట్ అయితే ఉంటుంది. అది వచ్చేసరికి ప్లాస్టిక్ అయితే యూజ్ చేస్తారు. ఫస్ట్ థింగ్ ఏంటంటే మీరు మొబైల్ హ్యాండ్లో పట్టుకున్నప్పుడు అయితే మీకైతే చాలా బాగా అనిపిస్తుంది. చూడనీకి అయితే ఒక ప్రీమియం మొబైల్ అయితే కనిపిస్తుంది. బ్యాక్ సైడ్ చూసుకున్నట్టయితే వీళ్ళైతే ఈసారి కొత్తగా అయితే ట్రై చేశారు బ్యాక్ సైడ్ డిజైన్ని. ఒక్కొక్కరికి ఒక్కొక్క టైప్ డిజైన్లో వస్తుంది అనమాట. మీరు చూస్తున్నట్టయితే నా దగ్గర ఉన్న హ్యాండ్లో ఒక తీరు ఉంటుంది, మీ దగ్గర ఉన్న డివైస్ వచ్చేసరికి ఇంకొక డిజైన్. సేమ్ కలర్, డిఫరెంట్ కలర్ సేమే ఉంటుంది, చిన్న డిఫరెంట్గా అయితే చేంజ్ అవుతుంది అనమాట. ఈ మొబైల్ యొక్క డిస్ప్లే గురించి మాట్లాడుకున్నట్టయితే ఫ్రంట్ వచ్చేసరికి 6.67 ఇంచ్ క్వాడ్ కర్వ్డ్ AMOLED డిస్ప్లే అయితే యూజ్ చేస్తారు దీంట్లో. ఇంకా అలాగే డివైస్ సరికి 120 Hz రిఫ్రెష్ రేట్కి అయితే స్క్రీన్ అయితే సపోర్ట్ చేస్తుంది. అప్ టు 1800 నిట్స్ వరకు అయితే మొబైల్ అయితే సపోర్ట్ చేస్తుంది అని చెప్పాలి. మీరు మాక్సిమం ఎండలోకి వెళ్ళినప్పుడు అయితే మరీ అంత పర్ఫెక్ట్ గా అయితే లేదని చెప్పాలి. డివైస్ లో వచ్చేసరికి ఓకే, బట్ ఇంకొంచెం ఇంప్రూవ్ చేసి ఉంటే బాగుండని చెప్పొచ్చు. ఎందుకంటే ఈ మొబైల్ తీసుకొచ్చే ప్రైస్ సెగ్మెంట్ లో బ్రైట్నెస్ ఇంకొంచెం పైకి వెళ్ళి ఉంటే తప్పైతే లేదు దీంట్లో. ఇంకా అలాగే డిస్ప్లే చూసుకున్నట్టయితే ఇదైతే AMOLED డిస్ప్లే అనమాట. ఇదైతే 1 బిలియన్ కలర్స్ కి అయితే డివైస్ అయితే సపోర్ట్ చేస్తుంది. మొబైల్ యూజ్ చేసి మీరు నెట్ఫ్లిక్స్ కానీ, అమెజాన్ కానీ, ఆహా ఇలా ఏ ఓటీటీ అయితే ఈజీ అయితే ఎంజాయ్ చేస్తారు. మెయిన్ థింగ్ ఏంటంటే మీ హ్యాండ్లో పట్టుకోగానే డిస్ప్లే ఆ ప్రీమియం మీకైతే ఫీల్ అవుతుంటారు అనమాట. బాడీ టు రేషియో అయితే చాలా దగ్గరకు ఉంది అనమాట. ఇది అందులో వచ్చేసరికి క్వాడ్ కర్వ్డ్ అని చెప్పాలి. అందుకని చెప్పి ఇది వచ్చేసరికి బాగుంటుందని చూడాలి. మీరు యూట్యూబ్లో వచ్చేసరికి చూసుకున్నట్టయితే 4K HDR అయితే వీడియోస్ అయితే ప్లే చేస్తుంది. ఇంకా నెక్స్ట్ ఈ మొబైల్లో చూసుకున్నట్టయితే ప్రాసెసర్ గురించి అయితే మనం అయితే ఖచ్చితంగా మాట్లాడుకోవాలని చెప్పాలి. దీంట్లో వచ్చేసరికి డైమెన్సిటీ 7300 ప్రాసెసర్ అయితే యూజ్ చేశారు. ఈ ప్రైస్ సెగ్మెంట్లో ఈ ప్రాసెసర్ వర్త్ అయితే కాదు, మీరైతే మైండ్లో పెట్టుకోండి. ఫస్ట్ అయితే ఇది 7300 ప్రాసెసర్ వచ్చేసరికి అరౌండ్ 15,000 రూపీస్లో అయితే మనకైతే మార్కెట్లో అయితే ప్రెసెంట్ అవైలబుల్గా ఉందనే చెప్పాలి చాలా డివైస్లో. వీళ్ళు వచ్చేసరికి ఎందుకు యూజ్ చేస్తారేమో తెలియదు, మాత్రం దీంట్లో అయితే 7300 యూజ్ చేస్తారు. ఈ ప్రాసెసర్ వచ్చేసరికి 4 nm టెక్నాలజీ అయితే యూజ్ చేశారు. ఇంకా ర్యామ్ అండ్ స్టోరేజ్ విషయాన్ని చూసుకున్నట్టయితే LPDDR4X ర్యామ్ యూజ్ చేశారు. UFS 2.2 కి అయితే ఇదైతే సపోర్ట్ చేస్తుంది. మినిమం UFS 3.2 కన్నా 3.1 కన్నా సపోర్ట్ చేసి ఉంటే బాగుండని నా ఉద్దేశం. ఇంకా అలాగే వచ్చేసరికి 8+128, 8+256 ఇలా 2 వేరియంట్స్కి అయితే మీకైతే అవైలబుల్గా ఉంది. ఇంకా చూసుకున్నట్టయితే Android 15 అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. అలాగే Fun Touch OS 15 కి అయితే ప్రెసెంట్ అయితే దీంట్లో అయితే రన్ అవుతుంది అనమాట. ఇంకా సెక్యూరిటీ ప్యాచ్ విషయం చూసుకున్నట్టయితే ఇంకా ఇదైతే జనవరి సెక్యూరిటీ ప్యాచ్లో ఉందని చెప్పాలి. వీళ్ళైతే ఇంకా ఇవ్వలేదు అనమాట. మన ప్రెసెంట్ అయితే ఏప్రిల్లో ఉన్నాం. మేబీ సేల్ టైంకి వచ్చేసరికి దీనికైతే ఏప్రిల్ ప్యాచ్ అప్డేట్ కానీ, మే ప్యాచ్ అప్డేట్ కానీ మీకైతే ఇస్తారు. అవసరం యూజ్ చేసి నేను BGMI, ఫ్రీ ఫైర్ పెద్ద గేమ్లు ఆడేస్తా అంటే కుదరదు అనమాట. మీరు ఫ్రీ ఫైర్ అయితే ఆడొచ్చు, అలా అని చెప్పి హెవీ గేమింగ్ అయితే కాదు, బట్ ఆడొచ్చు అనమాట. మీరు అరౌండ్ ఒక 2 hours ఆడిన తర్వాతకి చిన్న ఫ్రేమ్ డ్రాప్స్ అయితే ఈజీగా అయితే అబ్జర్వ్ చేస్తారు డివైస్లో. ఎందుకంటే ప్రాసెసర్ వచ్చేసరికి
తక్కువ రేంజ్ ప్రాసెసర్ అని చెప్పాలి. ఆ ప్రైస్ సెగ్మెంట్ కంటే తక్కువది ప్రాసెసర్. గేమింగ్ విషయంలో మాత్రం మీరైతే దీనైతే పక్కకైతే పెట్టేయచ్చు ఈజీగా. గేమర్స్ కి అయితే ఇదైతే సెట్ అయితే కాదు ఈ డివైస్. కెమెరా విషయం చూసుకున్నట్టయితే దీనిలో వచ్చేసరికి బ్యాక్ అయితే 2 కెమెరాస్ అయితే యూజ్ చేస్తారు. మెయిన్ వచ్చేసరికి 50 MP సోనీ IMX 8082 ప్రాసెసర్ అయితే యూజ్ చేస్తారు. ఓకే, ప్రాసెసర్ అయితే బాగానే అయితే ఉంటది అనమాట. మీకైతే డీసెంట్ ఫొటోస్ వీడియోస్ అయితే క్యాప్చర్ చేస్తుంది. పోర్ట్రేట్ షాట్స్ అయితే బాగా వస్తాయి సెన్సార్ లో. బ్యాక్ సైడ్ వచ్చేసరికి 8 MP అల్ట్రా వైడ్ యాంగిల్ కెమెరా అయితే యూజ్ చేస్తారు. ఇంకా ఫ్రంట్ విషయానికి వచ్చినట్టయితే 50 MP ఫ్రంట్ కెమెరా అయితే యూజ్ చేస్తారు. ఫ్రంట్ వచ్చేసరికి మీకైతే 2x వరకు అయితే జూమ్ అయితే చేస్తుంది అనమాట ఫ్రంట్ కెమెరా. ఇంకా రికార్డింగ్ విషయం చూసుకున్నట్టయితే బ్యాక్ వచ్చేసరికి మెయిన్ కెమెరా యూజ్ చేసి మీరైతే 4K 30 FPS వరకు అయితే వీడియో అయితే రికార్డ్ చేయొచ్చు. 1080p 60 FPS వరకు అయితే వీడియో అయితే రికార్డ్ చేయొచ్చు. ఇంకా ఫ్రంట్ చూసుకున్నట్టయితే విచ్ ఇస్ గుడ్ థింగ్, ఫ్రంట్ కూడా మీరైతే 4K 30 FPS వరకు అయితే వీడియో అయితే రికార్డ్ చేయొచ్చు. ఇంకా ఫోటో విషయానికి వచ్చినట్టయితే డీసెంట్ ఫోటోస్ అయితే అబ్జర్వ్ చేస్తారు. డే లైట్ లో అయితే ఫోటోస్ అయితే చాలా బాగా అయితే వస్తున్నాయి. బట్ నైట్ టైం చూసుకున్నట్టయితే కొంచెం డీటెయిల్సింగ్ అయితే ఫోటోస్ అయితే మిస్ అవుతున్నాయి అనమాట. AI ఎరేజర్ అయితే యూజ్ చేస్తారు. ఇది వచ్చేసరికి బాగానే వర్క్ చేస్తున్నారైతే చెప్పాలి. మీరైతే బ్యాక్గ్రౌండ్ లో అన్వాంటెడ్ ఆబ్జెక్ట్స్ అయితే దీన్ని యూజ్ చేసి అయితే మీరైతే ఎరేజ్ చేయొచ్చు. పెద్ద హైలైట్ చేసినంత ఏ ఫీచర్స్ అయితే ప్రెజెంట్ అయితే దీంట్లో అయితే లేవు. మేబీ ఫీచర్లు అప్డేట్స్ అయితే ఇవ్వచ్చు. ప్రెజెంట్ అయితే రెండైతే కెమెరా డిపార్ట్మెంట్లో అయితే ఉన్నాయని చెప్పాలి. దీంట్లో అయితే ఆరో లైట్ అయితే ఉంటుంది. మీరైతే నైట్ టైం ఫోటోగ్రఫీలోకి వెళ్ళినప్పుడు ఆరో లైట్ అయితే మీకు చాలా బాగా యూజ్ అవుతుంది. ఆరో లైట్ యూజ్ చేసినప్పుడు అయితే నాకు బెటర్ ఫోటోస్ అవుట్పుట్ అయితే వచ్చిందని చెప్పాలి నేనైతే. విచ్ ఇస్ గుడ్ థింగ్. ఆరో లైట్ ఉండడం వల్ల కూడా మీకైతే ఫోటోస్ అయితే ఇంప్రూవ్మెంట్ అయితే కనిపిస్తుంది నైట్ టైం. ఇంకా నెక్స్ట్ ఈ మొబైల్ బ్యాటరీ విషయం చూసుకున్నట్టయితే దీంట్లో వచ్చేసరికి 5600 mAh బ్యాటరీ అయితే యూజ్ చేస్తారు. అలాగే 90 వాట్స్ సూపర్ ఫాస్ట్ ఛార్జింగ్ అయితే డివైస్ అయితే సపోర్ట్ చేస్తుంది. ఇంకా అలాగే అది వచ్చేసరికి మీకైతే బాక్స్ లోనే ప్రొవైడ్ చేస్తారు. ఇది కూడా ఒక మంచి విషయం అని చెప్పాలి. ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సర్ అయితే ఇచ్చారు. విచ్ ఇస్ గుడ్ థింగ్ అనమాట. ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సర్ ఇవ్వడం. ఫింగర్ ప్రింట్ సెన్సర్ అయితే చాలా అక్యురేట్ అయితే వర్క్ అవుతుంది. బ్లూటూత్ అయితే మరీ హెవీ అయితే ఏం ఎక్స్పెక్ట్ చేయకండి. బాగానే ఈ మధ్యన అయితే కొంచెం బ్లూటూత్ అయితే తక్కువనే తీసుకోవడానికి అయితే మొబైల్ అయితే ట్రై చేస్తుందని చెప్పాలి ఈ కంపెనీ. అలాగే డివైస్ లో చూసుకున్నట్టయితే స్టీరియో స్పీకర్స్ అయితే యూజ్ చేస్తారు. ఆడియో అయితే చాలా లౌడ్గా ఉంది. 300% అయితే ఆడియో బూస్ట్ అయితే ఉంది దీంట్లో. మీరైతే 300% ఆడియో అయితే ఇంక్రీజ్ చేసుకొని చూడొచ్చు. డిస్ప్లే విషయంలో కానీ ఆడియో క్వాలిటీ విషయంలో అయితే ఈ రెండైతే కాంప్రమైజ్ అయితే కాలే వీళ్ళు. ఈ రెండు అయితే చాలా బాగుంటాయి. ఇంకా కనెక్టివిటీ విషయాన్ని చూసుకున్నట్టయితే దీంట్లో అయితే అన్ని 5G బ్యాండ్స్ కి అయితే డివైస్ అయితే సపోర్ట్ చేస్తుంది. దీంట్లో చూసుకున్నట్టయితే అన్ని సెన్సార్ అయితే యూజ్ చేస్తారు. సెన్సార్ అయితే ఏవైతే మిస్ చేయలేదు. అరౌండ్ వచ్చేసరికి 37 సెన్సార్స్ అయితే డివైస్ అయితే యూజ్ చేస్తారు. Vivo V50e ఆల్రెడీ యూజ్ చేసిన వాళ్ళైతే అక్కడనే ఉండండి. మీరైతే అప్గ్రేడ్ అవ్వాల్సిన అవసరం అయితే అంత గొప్ప ఫీచర్స్ అయితే దీంట్లో అయితే ఏం రాలేదని చెప్పాలి. ఇంకా అలాగే ఈ డివైస్ చూసుకున్నట్టయితే IP68 69కి అయితే సపోర్ట్ చేస్తుంది. అండర్ వాటర్లో అయితే బాగా యూజ్ చేయొచ్చు. ఇంకా అలాగే దీంట్లో వచ్చేసరికి అండర్ వాటర్ ఫోటోగ్రఫీ కూడా సపోర్ట్ ఉంది. మీరు వాటర్లో కూడా ఫొటోస్ అయితే క్యాప్చర్ చేయొచ్చు అనమాట ఈ డివైస్ అయితే యూజ్ చేసి. 13,690 mm స్క్వేర్ కూలింగ్ సిస్టమ్ అయితే యూజ్ చేశారు. అండ్ టెంపరేచర్ సెన్సార్ అయితే వాడనమాట. కూలింగ్ సిస్టమ్ కూడా బాగా అయితే యూజ్ చేశారని చెప్పాలి. స్టేబుల్ గా అయితే వర్క్ అవుతుంది. మాక్సిమం మొబైల్ అయితే ఓవర్ హీటింగ్ ఇష్యూస్ అయితే ప్రెసెంట్ అయితే ఏం రాలేదన్నమాట నేను గేమ్ అన్నప్పుడు కూడా. వీడియో చూసుకుంటే ఇంత గ్యాస్ ఈ వీడియో అయితే లైక్ చేసి మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే గంట సింబల్ అయితే ఆన్ పెట్టుకోండి. నెక్స్ట్ నేను ఏ వీడియో చేసినా మీకైతే నోటిఫికేషన్ అయితే వస్తుంది అనమాట. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ సో మచ్.